나는 슬기 그 누구야. 난 언제 저런 건 똥 생겨보나. 응? 그러기는 그랬는데. 남한강 질팽이 구름이 흘러간다. 언제라도 생각이 나시면 거이제로 보내주세요. 낙엽지근 그 숲속에 바람의 바닷가에 떨리던 손 잡아주던 너 별빛 같은 눈망울로 영원을 약속하며 나를 위해 기도하던 너 이런 무지막지한 아이도 있나? 강근은 아유 아직 있구나. 와 있었어. 자 여러분 내 어찌 이런 집을 아니 보고 갈 수 있었나. 자. 내 고향 집 오막살이가 황혼빛에 물들어간다. 그리워라 그리워라 푸른 물결 춤추던 그곳 저 멀리서 어머니 이 나를 부르네. 어머니 넌 된장국 끓여 밥상 위에 올려놓고 고기 잡는 아버지를 손 모아 기다리신다. 그리워라 그리워라 푸른 물결 춤추던 그곳 저 멀리서. 야 리얼하네 리얼해. 크, 아직도 이런 집이 실버들
낮은 언덕 위에 집을 짓고 정든님과 둘이 살짝 살았을 이 집 주인. 자, 역시, 야, 이게 뭐야? 강원도 삼척의 굴피집을 여기 와서 비로소 볼 줄이야. 자, 이게 여러분 굴피 껍질입니다. 굴피 껍질. 삼척의 그 깊은 골짜기 가면은 지금 한 챈가 두 챈가 나와 있는데 그 참나무 비슷한 껍질을 이렇게 빼. 야, 이 강변 마을에서 또 오메 박쥐발이야. 잠이 이렇게 많나? 그래, 실컷 자빠져 자라, 박쥐야. 귀여운 박쥐들이 자빠져 자니. 이런데 큰 구렁이가 한 마리 도깨비 이놈 시끼야. 계속 거라. 어머님 품속이라 나 항상 그리던 곳 벚꽃이 울고 간 뒤 이렇게 되었구나. 자, 어쩌면은 올해를 넘기지 못할 것 같은, 그런 안타까운 옛집. 여기도 보면 말이지, 응? 굴피 껍질을 벗기시오. 천장을 덮으시고, 나무를 얼기설기 엮어서 강변 집을 지으니, 여기서 노래 한 마디. 엄마야 누나야 강변 살자. 앞산엔 갈잎의 노래. 엄마야 누나야 강변 살자. 갈잎의 노래. 엄마야 누나야 강변 살자. 자, 여기도 한때는 가족분들이 오손도손 정부처 사르셨을 텐데 세월이 흐르고 삶의 형태도 바뀌고 먹고 사는 방법도 바뀌고 수십 년이 지난 지금도 이 집 주인의 다부진 야무진 솜씨가 지금도 이렇게 보이고 있습니다, 여러분. 시냇물 흐르는 언덕 위에 집을 짓고 정든님과 둘이 살짝 정다우라 추가 삼가. 비바람 몰아쳐도
정이 든내 해구현 추가삼 큰오막살이 변할 수 없네. 이 싸가지 없는 새끼들은, 응? 흥아가 노래를 부르는데도 아직도 자빠지지 않네. 너가 또 그따구로 인생을 살으면 안 된다, 이놈아. 요놈이 지금 감지를 했어요, 사실은. 응? 저봐, 주대를 빼죽빼죽. 지금 도깨비 형아가 온 것을 감지를 했습니다, 여러분. 했지만은, 에이, 귀찮게 나누니 조금 더 개긴다, 요런 생각으로 요놈들이 버티고 있는데. 형아 가는데 인사도 안 하고. 나쁜 놈. 박쥐. 아니지, 박쥐가 나쁜 게 아니라 내가 나쁜 거지. 주인은 떠나고 한해두해 지나가고 봄, 여름, 가을, 겨울 눈비 맞고 강변에 흙집이 쓸쓸히 쓰러져 가는구나. 나를 잊지 말아요. 그대 떠난 지금도 나를 잊지 말아요. 다시 돌아올 거야. 날이 갈수록 해가 갈수록 달이 바뀌어도.